দেবী, এমবিএম টিভির তরফেত্ত পুরি হাব্বিরে সম্ভাষা জানাউরি। আজিকার মুখ্য পৌ। মায়ানমারে আর্মি সরকারর বিরুদ্ধে আন্দোলনহান দিন দিন বাড়িয়া আহের। ভারত দেশ এহানর মা কোভিড মহামারী এহান ভয়ঙ্কর রূপ আহান ধরিয়া আহের। দেশহান জুড়িয়া আজিত্ত পুরি কোভিড ভ্যাকসিনর টিকা ফেস্টিভ্যাল অকরানি অইল। আসামর চারিয় পোলিং স্টেশনে রিপোলিং করানি অইল। বেঙ্গলর ইলেকশনহানর মা পাঁচগো মানু দৌ অইলা। আজি জিরিলাম এহানর বিষ্ণুপ্রিয়া মণিপুরী হাব্বি গাং তিলয়া জয়েন্ট অ্যাকশন কমিটিহান হংকরানি অইল। জিরিবাম বাজারে social worker N Budhachandra লুসিংয়ে মন্দির আগো হংকরানি পারেং লনা অইল। এবাকা বিস্তারিত পৌ। মায়ানমারে আর্মি সরকারর বিরুদ্ধে আন্দোলনহান দিন দিন বাড়িয়া আহের। আমার এমবিএম টিভির দেশনাত্ত রিপোর্ট আহান। দেশ উহানর আর্মি বারো আন্দোলনকারী দ্বৈতাও পিঠিয়েদে ফিরানির কোনো নাং না ধরতারা। 700গর গজে মানু দৌ অয়া হদিলা। ফেব্রুয়ারি মাহানর 2 তারিখে দেশ উহানর আর্মিয়ে দেশ উহানর গণতান্ত্রিক শাসন উহানরে কারলানি অসিল। দেশ উহানর জনপ্রিয় নেত্রী অং সান সুচি গিথানকরে দরিয়া থনা অসে। দেশহান জুড়িয়া আর্মি জুন্তাগর বিরুদ্ধে প্রতিবাদ জানানি অর। দেশ উহানর আর্মি উতাই আন্দোলনকারী উতারে খোলামেলা বন্দুক লগাত দেগা দিয়া মারানি or. Ethnic Brotherhood alliance মাতিয়া উগ্রপন্থী কতহানে তিলয়া হংকরানি অসে সংগঠন উহানি দেশ উহানর সৈন্যর গজে আত তুলানি অকরলা। গেলগা কালি পুলিশ স্টেশন আগর মা হামলা করিয়া 14গো পুলিশ মারানি অইল, বারো সাতগো জখম করলা। ইউনাইটেড নেশনস গই দেশ উহানর মা গৃহযুদ্ধ অনার সম্ভাবনা ফঙকরে দিলা। Gunned down by security forces in the deadliest weekend since February's military coup. Local reports now say aerial attacks were launched against the Karen ethnic minority, driving thousands across the border with Thailand. The U.S. and other Myanmar's military celebrated its annual Armed Forces Day with a parade of hardware. It declared open season on the country's civilians. Even school children killed at home in a frenzy of state-sponsored violence as civil disobedience continued to protest the military's seizing of power. Bharat দেশ এহানর মা কোভিড মহামারী এহান ভয়ঙ্কর রূপ আহান ধরিয়া আহের। গেলগা 24 ঘন্টায় 1,45,384হান Covid positive case পানা অইল, বারো 794গো মানু লেইনাহানাত দৌ অইলা। পৃথিবীহানর 221হান দেশে হাসুরেসে লেইনাহানর আমার দেশ এহানর মা অসে কনফার্ম কেস অইলগাতাই 1,32,05,926, বারো দৌ অইলাতা মোট সংখ্যাহান অইলগাতাই 1,68,467গো মাতিয়া health and family welfare মিনিস্ট্রিগর সূত্রহানাত্ত হারপানি অইল। দেশহান জুড়িয়া আজিত্ত পুরি কোভিড ভ্যাকসিনর টিকা ফেস্টিভ্যাল অকরানি অইল। এ মাহানর 11 তারিখেত্ত পুরি 14 তারিখ পর্যন্ত ঐতই উৎসব উহান মণিপুর রাজ্যগর চিফ মিনিস্টার শ্রী এন বীরেন সিং গিরকে টিকা মারিয়া অকরে দিল। ꯃꯅꯤꯄꯨꯔꯒꯤ ꯃꯌꯥꯝ ꯄꯨꯝꯅꯃꯛ, ꯑꯩ ꯍꯧꯖꯤꯛ ꯍꯤꯗꯥꯛ ꯀꯥꯞꯄꯦ꯫ ꯗꯤꯄꯨꯇꯤ CM ꯏꯌꯥꯝꯕꯁꯨ ꯂꯩꯔꯦ, ꯑꯗꯒꯤ ꯑꯣꯅꯔꯦꯕꯜ ꯃꯤꯅꯤꯁꯇꯔ ꯋꯥꯛꯁ ꯂꯩꯔꯦ, ꯏꯅꯤꯡꯊꯧ ꯂꯩꯔꯦ, ꯂꯣꯏꯅ, ꯑꯗꯒꯤ ꯔꯥꯙꯥꯀꯤꯁꯣꯔ, ꯑꯩꯈꯣꯏ ꯂꯣꯏꯅ ꯀꯥꯞꯄꯦ꯫ ꯑꯗꯣ ꯍꯧꯖꯤꯛ ꯄꯨꯡꯈꯥꯏ ꯐꯥꯖꯤꯜꯂꯛꯑꯦ, ꯀꯩꯁꯨ ꯇꯧꯗꯦ, ꯆꯥꯁꯨ ꯍꯥꯎꯅ ꯊꯛꯑꯦ꯫ ꯑꯗꯣ ꯍꯛꯆꯥꯡꯗ ꯀꯔꯤꯗ ꯀꯩꯁꯨ ꯅꯨꯡꯉꯥꯏꯇꯕ, ꯑꯗꯨ ꯇꯧꯕ, ꯑꯗꯥ ꯇꯧꯕ ꯀꯩꯁꯨ ꯂꯩꯇꯦ꯫ ꯑꯗꯨꯅ ꯄ꯭ꯂꯤꯖ, ꯂꯥꯏꯐ ꯍꯥꯏꯕꯁꯤ ꯌꯥꯝꯅ ꯏꯝꯄꯣꯔꯇꯦꯟꯁ ꯑꯣꯏ꯫ ꯂꯥꯛꯏꯕ ꯀꯣꯚꯤꯗ-19ꯒꯤ ꯁꯦꯀꯦꯟ ꯋꯦꯚꯁꯤ ꯑꯩꯈꯣꯏ ꯇꯥꯕꯗ ꯇꯨ ꯆꯨꯡꯉꯤ, ꯃꯄꯥꯟꯒꯤ ꯁ꯭ꯇꯦꯠꯇ ꯊꯣꯛꯅꯔꯛꯏꯕ ꯑꯣꯏꯔꯛꯏꯕ ꯐꯤꯕꯝꯁꯦ꯫ ꯑꯗꯨꯅ ꯃꯅꯤꯄꯨꯔꯒꯤ ꯂꯩꯔꯤꯕ ꯄ꯭ꯔꯖꯥꯁꯤꯡ, ꯆꯍꯤ 75ꯒꯤ ꯃꯊꯛ, 60ꯒꯤ ꯃꯊꯛ, ꯌꯥꯔꯒꯗꯤ ꯉꯁꯤ ꯗ꯭ꯔꯥꯏꯚ, ꯃꯥꯁ ꯗ꯭ꯔꯥꯏꯚ ꯇꯧꯔꯤꯕ ꯁꯤꯒꯤ ꯈꯨꯗꯣꯡꯆꯥꯕ ꯂꯧꯕꯤꯔꯒ ꯑꯅꯛ ꯑꯅꯛꯄꯗ ꯂꯩꯕ primary health sub ꯁꯦꯟꯇꯔꯁꯤꯡ, health ꯁꯦꯟꯇꯔꯁꯤꯡ, district ꯍꯣꯁꯄꯤꯇꯥꯜꯁꯤꯡ ꯃꯌꯥꯝ, ꯑꯗꯨꯒ ꯍꯣꯁꯄꯤꯇꯥꯜꯁꯤꯡꯗ ꯆꯠꯄꯤꯔꯒ ꯑꯊꯨꯕꯗ ꯍꯤꯗꯥꯛꯁꯦ ꯀꯥꯞꯊꯣꯛꯄꯤꯌꯨ꯫ ꯑꯗꯨꯒ ꯂꯣꯏꯅꯅ ꯍꯤꯗꯥꯛ ꯀꯥꯞꯄꯦ ꯍꯥꯏꯗꯅ ꯑꯃꯨꯛ ꯑꯩꯈꯣꯏ ꯃꯥꯁꯛ ꯁꯤꯖꯤꯟꯅꯗꯕ, social distancing maintain ꯇꯧꯕꯤꯗꯕ, ꯑꯗꯨꯒ ꯁꯦꯅꯤꯇꯥꯏꯖꯦꯁꯟ ꯇꯧꯕꯤꯗꯕ, ꯑꯗꯨꯃ ꯇꯧꯕꯤꯒꯅꯨ꯫ ꯗ ꯀꯥꯞꯄꯤꯔꯕ ꯃꯇꯨꯡꯗꯁꯨ꯫ গিরকর লগে অন্য আরতাও মিনিস্টার বারো রাজ্যসভার এমপি বারো মহারাজা শ্রী লেইসেম্বা সানাজাওবা গিরকেও টিকা লদিল। আসামর চারিয়গ পোলিং স্টেশনে রিপোলিং করানি অইতই। Election commission of ইন্ডিয়াগই জারি করেছে অর্ডার আহানর অনুযায়ী পোলিং স্টেশন উগি ইলতাই ইন্দিরা এমভি স্কুল, রাতাবাড়ি, করিমগঞ্জ, মধ্য ধানছড়ি এলপি স্কুল, সোনাই কাছাড়, খটলি এলপি স্কুল বারো মলদম এলপি স্কুল, হাফলং, ডিমা হাসাও। বেঙ্গলর ইলেকশনহানর মা পাঁচগো মানু দৌ অইলা। কোচবিহারর শীতলকুচি অ্যাসেম্বলি কনস্টিটিউয়েন্সিগর পোলিং স্টেশন আগর মা অশ্লীল গন্ডগোল আহানর মা ডিউটিত আসিলা সিআইএসএফ জওয়ান উতাই গুল্লিগাত দিতে পয়লা ভোট দেনাত আহেছে শৌ আগ সহ পাঁচগো মানু দৌ অইলা মাতিয়া জিলাগর পুলিশ সুপার দেবাশিস ধর গিরকে জানাইল। তৃণমূল কংগ্রেস পার্টিহানে বিজেপিরে অলিতারা বারো বিজেপিয়ে তৃণমূল পার্টিহানরে দোষ দিতারা। Union home minister Amit Shah গিরকে ওয়েস্ট বেঙ্গলর বিভিন্ন জাগায় গিয়া ইলেকশন ক্যাম্পেইন করে দিল। मोदी जी दिल्ली में है, उन तक आवाज जानी चाहिए। बसीरहाट दक्षिण में भाजपा वाले इकट्ठा हुए हैं। मेरे साथ दोनों हाथ उठाओ, उठाओ दोनों हाथ। परिवर्तन के संकल्प की मुट्ठी भींचिए और प्रचंड आवाज से बोलिए, भारत माता की, भारत माता की, भारत माता की। আজি জিরিলাম এহানর বিষ্ণুপ্রিয়া মণিপুরী হাব্বি গাঙ তিলয়া জয়েন্ট অ্যাকশন কমিটিহান হংকরানি অইল। যে যে গিরিথানি যুবকরাংত করিয়া বুজনর থাক পেয়া, যে যে গিরক আজি এ সভাহানাত সমাজহানরে, যে আমার আজিকার সভাহানরে দাম দিয়া, গুরুত্ব দিয়া, হাব্বির আগে যে গিরক এপেই আয়া সভাহানর মাঝে উপস্থিত অসেগা, ঔ গিরক উগরে আমি নিয়ামপারা ধন্যবাদ দিয়ার লগে আমার নিখিল বিষ্ণুপ্রিয়া মণিপুরী ইউথ এসোসিয়েশন যে সংগঠন এগত্ত করি আমি ঔ গিরিথানিরে আমি পুরস্কার আহান দেনা দিয়ার। অহানাত আমার পয়লাই আজিকার এ সভাহানাত ম্যানেজমেন্ট কমিটিহান যেহান আসিলা, অহানর মাঝে পয়লা হাব্বির আগে যে গিরক আয়া পৌঁছেগা, ঔ গিরক উগর নাঙহান ইলতাই এম জীবন সিং বড়বেকরা, তারে আয়া, এপেই আয়া আমার পুরস্কার এহান গ্রহণ করে দেনার কা বুলিয়া অনুরোধ করিয়ার। 2 নম্বরে 2 নম্বরে আজিকার সভাহানর মাঝে আমার সমাজহানরে সময় দিয়া, ভ্যালু দিয়া, যে এইগা গিরক হাব্বির আগে মাঠে বতাইয়া ইয়সিলগা ঔ গিরক ইলতাই আমার কে গোকুল কৃষ্ণ শর্মা দলাখাল গিরক, দলাখাল। এগা গিরকরে আয়া আজিকার পুরস্কার এহান গ্রহণ করা দেনাকা বুলিয়া আমি বারে বারে অনুরোধ করি। থাংনাত নিয়াম বুজনও নাগই, খানি কনাক বয়সে নিয়াম বুজনও থাকে, বুললেও ইয়া করে, ও গিরক হাব্বির আগে যেগো আয়া, এপেই সভাহানাত আয়া উপস্থিত অইলগা, ও গিরকর নাং মাততে গেলে আমার গোয়াখালর নিবাসী পি চন্দ্রমোহন সিং ওজা গিরক আয়া আজিকার পুরস্কার এহানি গ্রহণ করা দরকার বুলে অনুরোধ করি। লাস্টে আমার এহান লাস্ট পুরস্কারহান, এহানর মাঝে আমার এ পরগনার বয়োজ্যেষ্ঠ বুজনর করি আজি আয়া সভাহানাত হাব্বির আগে আয়া উপস্থিত দিলগা, ও গিরকর নাম ইলতাই ইস্ট গোয়াখালর নিবাসী পি বিজয় সিংহ ওজা গিরক আয়া পুরস্কার এহান খানি গ্রহণ করে দেনা। জিরিলাম এহানর মা পুরিয়া দল এহানর ইহৌ এগো মুতকরানির পান্তাম থুয়া হংকরানি অইল কমিটি ঔহানর কনভেনারগো ইলতাই গোয়াখালর নিবাসী টিএইচ রাধামোহন সিং বারো কো-কনভেনারগো ইলতাই পি জিতেন সিং, কোঅর্ডিনেটরগো কে ভান্ডারী শর্মা গিরকরে হংকরানি অইল। গোকুল কৃষ্ণ শর্মারে জয়েন্ট কোঅর্ডিনেটরগো দেনা অইল। বিষ্ণুপ্রিয়া মণিপুরী সমাজসেবা সমিতি মাতিয়া নাং দেনা অইল কমিটি এহানর বাকি মেম্বারগো ইলতাই এম চন্দ্রকান্ত সিং, টিএইচ কৃষ্ণকুমার, এম কুঞ্জলাল সিং, মধুচন্দ্র মিশ্র, পি শশীকুমার সিং, পি প্রসন্ন সিং, কেএইচ চন্দন সিং বারো আরাকৌ অন্যান্য লয়ার সদস্য জড়িত আছি। হান্তে ডাইস আগো বুলিয়া মুঙহানাত লেপ করলাং, হান্তে এ ডাইস আগর মাঝে আজিকার এ সভাহানাত সভাপতি হিসাবে আমার গোয়াখালর নিবাসী টিএইচ রাধামোহন সিংহ গিরকরে আজিকার এ সভাহানাত থাংনাত আমার বড়বেকরা নিবাসী এম রাধামোহন সিংহ গিরক ওজারও আজিকার ডাইস অগর মাঝে। সভা ঔহান লমনির পরে নিখিল বিষ্ণুপ্রিয়া মণিপুরী ইউথ এসোসিয়েশনর সাধারণ সম্পাদক পি পরমেশ্বর সিং গিরকে ভিডিও আগর মাধ্যমে মজবুত করে সমাজরাং এসাদে ফঙকরে দিল। বিষয়হান এহান যে গেলগা 21 মার্চ 2021 ইংরেজিত আমার গোয়াখালর মদনমোহন শর্মা এগা গিরকর মালঠেপগত বইয়া পরগনাগর হাব্বি গিরিথানি পুলইয়া আমি সভাহান বসিলাং। ও সভার মাঝে আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর গজে আরাক পুরিয়া দল আহান যে আয়া আমার জিরিলাম এহানর মাঝে সমাজর নাংলো, জাতর নাংলো, বদমাশি করতারা, দালালি করতারা, ও পুরিয়া গিরিথানি যেতারে আমি সমাজত্ত করি পুরা পরগনায় লেপুইয়া আলোচনা করানির পরে আমি সমাজত্ত করি বঞ্চিত করানি অসিল। ও গিরিগিথানি নাং ইলতাই টিএইচ খেলা সিং, ইস্ট গোয়াখালর, বারো টিএইচ নেহেরু সিং, গোয়াখালর। এরে দৈগিরে আমি সমাজত্ত করি পুরা বঞ্চিত করানি অসিল। এরে গিরিগিথানি তাই আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর কাদাবারাত তানুর যেতা ঘর আছে, উতার মাঝে গিয়া গিয়া বইয়া আলোচনা করতারা, গিয়া চাহা পিতারাগা, অনেক নমুনার য়ারি পরি দিতারাগা, এহান মি জবর অখুশ আছু। আজি ও বিষয়লো আজিকার দিনে 11 এপ্রিল 2021 ইংরেজি বিদ্যাসাগর এইগা গিরকর মালঠেপগত বইয়া যে আজি পরগনাগর হাব্বি গিরিগিথানি বারো আমার পুরোহিত এইগাছি হাব্বি অইয়া যে সভাহান বহছিলাং, ঔ সভাত আলোচনার মাধ্যমে মি ঔ কথাহান উল্লেখ করেছিলু যে পুরিয়া গিরিগিথানি যেতা আমার সমাজে বিষ্ণুপ্রিয়া মণিপুরী সমাজে হাদিত আইয়া যেতারে আমি বঞ্চিত করলাং সমাজত্ত করি, উতাই সমাজে আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর গরদুয়ারে আইয়া চাহা পিতারাগা বারো উতার গরদুয়ারে গিয়া য়ারি পরি দিতারাগা, নানান এজেন্ডা লয়া য়ারি পরি দিতারা, এহান মি বন্ধ করানিহান মি নিখিল বিষ্ণুপ্রিয়া মণিপুরী ইউথ এসোসিয়েশনর সাধারণ সম্পাদক আগর হিসাবে মি হাব্বিরাং সমাজরাং আতজোর করিয়া অনুরোধ করুরি, এহানাত্তে কিন্তু মোর লগে সমর্থন দা দিক। এহানে নিয়ামপারা আমারতা সমাজহান ক্ষতি অইতই। এ পুরিয়া গিরিগিথানিতা যদি কাদাবারার গর, তানুর কুটুম কাছার গরে যদি এহান হমানিহান যদি আমি সমাজহানে যদি বন্ধ না করে দিয়ার, অহান অইলে কাদাবারার যেতা আছি, উতারও নানান এজেন্ডালো বুঝাইয়া উতারও তানুর পুরিয়া সমাজে বরা বেলতাই, এহানর ডর এহান মোরাং নিয়ামপারা আছে। ঔ কারণে মি সমাজরাং বারে বারে আতজোর করে অনুরোধ করুরি। লগে সঙ্গে টিএইচ সুরচন্দ্র সিং, যেগো যুবক শৌ আগো, নিয়ামপারা শিক্ষিত গুণীমান শৌ আগো, আজিকার সভাহানার মাঝে খুদ মালক নিজে আইয়া ঔ সুরচন্দ্র গিরক উগো তার পরামর্শ না লইয়া, তার আদেশ না লইয়া, বিষ্ণুপুরিয়ার যে দল এহান যে তানু সংগঠন আহান হংকরেছি, ঔ সংগঠন অহানর মাঝে সেক্রেটারির দায়িত্বহান আমার মণিপুরেত্ত করি তারাং দেনা অসে। এহান তার আদেশ না পেয়া তারে নাং করিয়া করেছিহান ঔ পুরিয়া গিরিগিথানিয়ে, অহান আমি পুরা ক্লিয়ার নাগই। হান্তে আজিকার সভাহানর মাঝে ঔ টিএইচ সুরচন্দ্র গিরকরে সভাহানর মাঝে পুরিয়াত নেই বুলিয়া মালকে নিজে খুদ আইয়া সেংকরে দিলগা। অহানাত সেংকরে দিল বুলিয়া যে ঔ সুরচন্দ্র গিরক পুরিয়াত নেই বুলিয়া, আছে বুলিয়াও আমি ডিক্লেয়ার দিয়ারহান নাগই, মি ডিক্লেয়ার দেউরিহানও নাগই। কিন্তু তা নেই অসে বা পুরিয়ার সমর্থন না করের, না করলেও, করলেও আমারাং তা নিজে আইয়া আজিকার যে জয়েন্ট অ্যাকশন কমিটিহান হংকরলাং, এহানর মাঝে আইয়া তা নিজে ক্লিয়ারেন্স দেনা লাগতই। বারো তারে আমি গেলগা বৈঠকহানাত সভাহানাত বইয়া আমি আলোচনার মাধ্যমে তারে আমি 31 তারিখ পেয়া আমি তারে সময় দিয়েছিলাং। ঔ 31 তারিখর ভিতরে আইয়া তা নিজে আইয়া ঔ তার ক্লিয়ারেন্স অহান দেনাকা বুলিয়া তারে মাতেছিলাং। কিন্তু তা আজি 11 এপ্রিল অইতে পেয়া তা আইয়া আমারাং অহান ক্লিয়ারেন্স না দেসেগা। বারো মি নিজে গিয়া তারাং অনুরোধ করিয়া তারাং মি পুরিয়া দল অহানাত্ত করি তার নাং এহান রিমুভ করানিকা বুলিয়া মি তারে বারে বারে আতজোর করিয়া অনুরোধ করেছিলু। কিন্তু আজি পেয়া তা ঔ নাং অহান ঔ পুরিয়ার অর্গানাইজেশন অহানাত্ত করি তার নাং অহান সেসা নারলো, নারেসে। হান্তে আজি সমাজহানে পরগনাগই বইয়া ডিক্লেয়ার দিলা যে সুরচন্দ্র গিরক উগো, যুবক শৌ উগো, পুরিয়ার দল এহানাত নেই বুলিয়া আজি ডিক্লেয়ার দেনা অইল। কিন্তু এহানাত মি জবর অখুশ আছু। এহান মি পুরা মজবুত অইয়া আমার সংগঠনগর তরফেত্ত করি me strongly me এহান মি রিকোয়েস্ট করুরি, যতদিন ঔ পুরিয়া সংগঠন অহানাত তার নাংহান যতদিন আছে, অতদিন পেয়া তারে আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে তারে আমি কলকরানি না অইতই, এহানাত মি অখুশ আছু, তারে সমাজহানাত কলকরানি না অইতই, যতদিন তা পুরিয়ার নাং অহান, পুরিয়ার যে অর্গানাইজেশন অহানাত্ত করি তার নাং এহান রিমুভ না করেছে, অতদিন পেয়া তা থাইতই, পুরিয়া দলেই থাইতই। তা হয়তো তার আদেশ পেয়া করেসি না করেসি ঔহানতে তা জানে, ভগবানে জানে, কিন্তু আমার নজরে সোশ্যাল মিডিয়াত ঔ অর্গানাইজেশন এহানাত ঔ গিরকগর বাপক নিজে ইয়া ঔ সংগঠন ঔহানর মাঝে তার নাংহান বরানিহান অসেহান। ঔহানলো মি সমাজ গিরিগিথানিরাং হাব্বিরাং আতজোর করিয়া অনুরোধ করুরি বারো আজি যে পুরিয়ার গজে যে জয়েন্ট অ্যাকশন কমিটিহান যেহান গঠন করলাং, ঔ জয়েন্ট অ্যাকশন কমিটিহানরাং মি বারে বারে আতজোর করিয়া অনুরোধ করুরি। টিএইচ সুরেশচন্দ্র সিং যেগ পুপুলে বুলিয়া যে যুবক শৌগ আমার গোয়াখালর, তারে সমাজে তারে আমি কলকরানি ঔহান খানিক বাসেক। কিয়া বুললে ঔ বারে বারে মাতুরি সোশ্যাল মিডিয়াত ঔ পুরিয়ার অর্গানাইজেশন ঔহানে তারে সুরেশচন্দ্র নাং ঔহান যদি রিমুভ না করেসি, না চেসাসি পেয়া, তারে আমি কলকরানিহান বন্ধ করিক বুলিয়া মি এহান মাতিয়া মি দোসরাং আতজোর করিয়া আমি অ্যাপিল করুরি গিরিগিথানি। ধন্যবাদ। জিরিবাম বাজারে social worker N Budhchandra লুসিংয়ে মন্দির আগ হংকরানি পারেং লনা অইল। ইমা বাজারহানর মা মন্দিরগ হংকরানি ঔহানর মা বাজার এসোসিয়েশন ঔহানর মুখ্য সদস্য গিথানক আগই এসাদে ফঙকরে দিল। ꯏꯃꯥ ꯀꯩꯊꯦꯜ ꯗꯤꯕꯂꯞꯃꯦꯟ ꯑꯦꯁꯣꯁꯤꯌꯦꯁꯟꯒꯤ ꯃꯥꯏꯀꯩꯗꯒꯤ ꯑꯩꯈꯣꯏꯒꯤ ꯏꯃꯥꯒꯤ ꯂꯥꯏꯔꯦꯝꯕꯤꯒꯤ ꯁꯪꯂꯦꯟ ꯑꯃ ꯑꯩꯈꯣꯏꯒꯤ ꯏꯅꯥꯎ ꯏꯕꯨꯡꯉꯣ ꯑꯦꯟ ꯕꯨꯙꯆꯟꯗ꯭ꯔꯅ ꯉꯁꯤ ꯀꯠꯄꯤꯗꯨꯅ ꯁꯥꯕꯤꯕ ꯑꯁꯦ ꯑꯩꯈꯣꯏꯒꯤ ꯃꯥꯏꯀꯩꯗꯒꯤ ꯌꯥꯝꯅ ꯅꯨꯡꯉꯥꯏꯖꯕ ꯐꯣꯡꯗꯣꯛꯆꯔꯤ꯫ ꯑꯗꯩ ꯏꯅꯥꯎ ꯏꯕꯨꯡꯉꯣꯒꯤ ꯇꯨꯡꯗ ꯂꯥꯛꯀꯗꯕ ꯃꯌꯥꯝꯁꯤꯡꯗꯁꯨ ꯇꯧꯖꯔꯨꯕ ꯊꯕꯛ ꯈꯨꯗꯤꯡꯃꯛꯇꯁꯨ ꯃꯪꯒꯣꯜ ꯑꯥꯁꯤꯔꯕꯥꯗ ꯅꯤꯖꯔꯤ ꯍꯥꯏꯅ ꯑꯩꯈꯣꯏ ꯃꯌꯥꯝꯒꯤ ꯃꯥꯏꯀꯩꯗꯒꯤ ꯅꯣꯡꯂꯨꯛꯄ ꯐꯣꯡꯗꯣꯛꯆꯔꯤ꯫ আজিকার পৌ এপেই লমইল, হাব্বিয়ে হবাইয়া চেকচিলে থাইক, নমস্কার।